백섭과 용합을 잇는 시간. 곽효환. 먼 바닷가에선 눈발이 날리는 새벽 2시 29분. 성에 가득한 창가를 서성이는 불면의 밤. 백섭과 용합을 읽는다. 바구지꽃과 흰 당나귀와 나타샤를 사랑한 사람. 꽁꽁 언 시름 많은 북쪽 하늘에 참아 눈 감을 줄 모르는 사람. 가없는 북방 대륙에 거센 눈포래를 뚫고 그들을 따라 끝없이 끝없이 헤맨다. 두터운 파란벽도 미덥지 못한 술막에 들어 흐릿흐릿한 등불 아래 숫잔을 기울이며 누군가를 기다린다. 어느새 앞서간 두 사내는 사라지고 찬바람 숭숭 두는 흙벽에 기대어 예서도 나는 잠들지 못하고 지난 여름 티베트 가는 길목 붉은 황토 고원에서 만난 장족 소녀와 무성했던 잎새를 다 떨군 날 이별을 선언한 그네를 생각한다. 희미한 붉은 숯덩이 한 준재로 풀썩이며 화로는 식어가고 눈물 고인 쓸쓸한 몸을 부리며 영영 잠들 것 같은 겨울밤. 다시 눈포래 치는 벌판을 휘정휘정 돌아오며 내가 사랑했던 꽃과 나무와 지명과 사람을 차례로 불러보며 내가 그리워하는 백섭과 용악을 읽는다. 어른거리는 시행 사이로 이제 곧 남의 사람이 될 그네가 어지러이 지나가고 끝내는 백섭과 용악과 내가 바구지꽃과 흰 당나귀와 나타샤와 그네가 뒤엉켜 목 놓아 울며 겨울강을 건널 어깨를 들먹이며 끝내 잠들지 못하는 이 밤. 그만하면 됐다. 겨우 내 그만치 않았으면 이제는 다 털어내도